สิเอาลาวเฮ็ดอีหยังพี่น้อง มาตั้งแต่เฮิง บัดว่าออกไปนั่งอยู่หั่นจักเฮ็ดอีหยังพี่น้อง เพิ่นบอกว่า เดี๋ยวข้อยออกไปนี่แป๊บหนึ่งเด้อ เพิ่นว่า ไปตั้งแต่เฮิงๆ แล้วพี่น้อง เฮานั่งท่าอยู่ข้างใน ท่ากินหมูกระทะ เพิ่นออกไปนั่งอยู่ข้างนอกแต่เฮิงๆ ไปเฮ็ดอีหยังพี่น้องนะ มาเบิ่ง ข้อยสิซูมให้พี่น้องเบิ่งเด้อ อุ้ย ใครเอ่ย ใครเอ่ย อยู่ทางนั้นคือกันบ่น้อ กราบสวัสดีเด้อพี่น้อง เดือนแล้วจำได้บ่ สิไป ที่เฮาพ้อกันเทื่อสุดท้าย เมื่อวานน่ะจองเป็นอะไร ฮะ เจ้าต้องกินหนามาพี่ เออ หันมาที่ขาหมูมันคือ เหตุผลยุ่งงานยุ่งงาน ก็ว่าอยู่ คิดว่าเฮ็ดอีหยัง เรื่องการคบกันออกไป คิดว่าเฮ็ดอีหยัง ของขวัญวันเกิดเตรียมให้ ยังห่อเก็บไว้ ไก่นอกกรอบ ยังหามุมบ่ได้อีก เดี๋ยวเพิ่นก็หามุม หามุมไหนก็ว่าสวย กูน่ะก็สิมาเอาอัน หาแสงก่อน แสงมันบ่โอเค มึงมากูหาแสงติ เจแม่นหาแสง โอ้ย ยังบ่ได้แสงอยู่บ่ ต่อสัญญาที่เคยมีให้กัน ความเหงาเหินห่างเนิ่นนาน ในใจนั้นก็เกรงเหลือที่ มาดูพี่น้องเขาสิคุยเรื่องหยังกัน โอเคเนาะ อันนี้คือผักกาดซอกนะนี่ โอเค ได้ละ ฮัลโหล สบายดี สวัสดีค่ะ สวัสดีทุกคน สบายดีบ่าวเสือนะจ๊ะ หลายคนคิดฮอดบ่าวเสือ ว่าให้มาโทรหาหน่อย วิดีโอคอล วันเสาร์หรืออาทิตย์เนาะจ๊ะ มาถามเบิ่งว่าเพิ่นว่า เป็นจั่งใดพ่อ กินข้าวหลายมื้อแล้ว ไผตีเจ้าแม่เสี่ยว เจ้าเป็นหยังเจ้าคือฮ้าย อะแล้วบัดนี้ ออกไปตั้งเฮิงกลับเข้ามาภายในซึกๆ พี่น้อง แม่เสี่ยวข้อย ดีใจหรือเสียใจที่ไห้นะ ที่เกิดแก่เจ็บตายคล้ายๆ กัน ถามจริง เสียใจหรือดีใจ เสียใจหรือดีใจที่ไห้นะ เอ้า เช็ดขี้ตาเฉยอยู่ พี่น้องเอ้ย จักหน่อยก็ได้จัก โอ้ย พ่อเราบ่สบาย เอา บ่าวเสือน่ะบ่ เอา แม่นติ เป็นหยังอีกล่ะ เป็นโรคเก่า โรคเก่าแล้วทั่วผู้เฒ่าเนาะ อ๋อ แต่โรคมันรวมกันนะเด้ ผู้เฒ่าเราเป็นอัมพฤกษ์ เราย่างบ่ได้ คือใส่แต่รถเข็นนั่นเอง แต่เราเป็นมาโดนแล้ว เป็นมาโดนแล้ว บัดนี้ หลังจากที่เพิ่นเมือไปแล้วก็บ่โดนเนาะ แล้วเพิ่นก็พาพ่อเพิ่นน่ะไปโรงพยาบาล โอ้ นอน โอ้ ตอนนี้คือนั่งรถเข็นอยู่ตลอดบ่ แม่น อ๋อ ตอนนี้โรงพยาบาลออกจากไอซียูแล้ว 6 มื้อแล้วอยู่นะ 6 มื้อแล้ว ติ แล้วก็บัดนี้นี่ พอมื้ออีกจักบ่กี่มื้อก็สิได้ออก เพราะว่าเพิ่นก็บ่ได้เฮ็ดเวียก เพิ่นน่ะ ลามาเบิ่งพ่อ ขอให้ดีขึ้นไวๆ เด้อ บ่าวเสือ ขอให้พ่อเจ้าดีขึ้นไวๆ เด้อ เอาติ โอ้ พ่อลาวเป็นอัมพาตมาจักปีแล้วแม่เสี่ยว โดนแล้วเด้ เจ้าบ่ขึ้นไปเยี่ยมบ่ เอ้า เงียบ บอกว่า ถามว่าบ่ขึ้นไปเยี่ยมบ่ เพิ่นเงียบ เอ้า เจ้าต้องขึ้นไปได้แม่เสี่ยว เออ เพราะว่าเอื้อย ตอนแรกก็บ่ฮู้ดอกว่า เพิ่นก็บ่เคยเว้า เพิ่นก็บ่ได้บอกข้อย บอกแต่ว่าพาพ่อไปโรงพยาบาล ก่อนหน้านี้เด้ ก่อนหน้านี้นี่ ก่อนที่เฮาสิเป็นกระแสดราม่าอันนี้แล้ว อ๋อ ตอนนั้นก็ยังคุยกันธรรมดานี่แหละ แล้วก็หลังจากเพิ่นกลับไปรอบนี้ก็บ่ได้โทรคุย แล้วก็เพิ่นก็บ่ได้อัดคลิปลงเลยเนาะ เพิ่นก็เงียบเลย หลายคนก็ FC ก็คิดฮอด หลายคนก็เว้าไปทั่วทีปทั่วแดนได้รถ แล้วก็นู่นนี่นั่น บ่แม่นน้อง เพิ่นกลับไปได้สักพักหนึ่งแล้วก็นี่แหละ พออีกอย่างก็เพิ่นก็มีเวลาหน่อยเด้ สิว่าจั่งใดวะ ที่อยู่เฮือนแล้วก็ เว้าง่าย เวียกมากลับมาแล้วก็เบิ่งพ่อ มันคือว่าอยู่ในเมืองมันบ่ได้มีแนวเฮ็ดแนวหยังคือเฮาเลยเนาะ แม่น ตื่นมาคือหน้าที่เลิกจากงานแล้วคือมาอยู่บ้านเด้ บ่คืออยู่บ้านเฮาเลย เชื่อว่าเฮาเฮ็ดงานอิสระ อยู่บ้านเฮานั่น อยู่บ้านเฮาคือจั่งสิสมมุติตื่นมาก็ไปไฮ่ไปนา เลี้ยงงัวควายจั่งซี้ มันก็สิมีเวลาอีกต่างกันนั่นนะ คนในเมืองคืออย่างบ่าวเสือเพิ่นเฮ็ดงานทางราชการแบบนี้ก็คันสิว่า มันก็ยากสิหาเวลาแหละเนาะ อีกอย่างก็คือลาวก็ต้องดูแลพ่อลาวจั่งซี้หั้นนะ เวลาสิมานั่งจะเว้ากันถ่ายคลิปหรือว่าวิดีโอคอลนี่ก็ส่วนน้อยเด้ บ่เสี่ยว ซะส่วนมากอะแชทๆๆ กันแล้วก็แล้ว แต่ละมื้อนะ ส่ำนั้น ให้กำลังใจเด้อบ่าวเสือ ลาวก็คือสิต้องการกำลังใจจากไผสัก เข้าใจ แม่น เข้าใจก่อน ข้อยเข้าใจ เจ้าสิเขิน ข้อยเข้าใจเด้อบ่าวเสี่ยว แม่นบ่ โอ้ ข้อย เมื่อก่อนเมียข้อยลาวไปบ่ได้ เว้าก็เว้าเด้อ ถ้าสมมุติเจ้าขึ้นไป ลาวคือสิดีใจคัก ข้อยว่า เว้าอีหลีได้ คนเฮาแบบ ถ้ามันแบบว่า แบบ สิว่าจั่งใดวะเนาะ สมมุติว่าเฮามีความรู้สึกดีๆ นำไผสักคนหนึ่งอะเนาะ แบบว่ามันก็สิดีหั้นนะ เออ ความรู้สึกก็สิ และ แตกต่าง และเจ้า อีกในรูปแบบหนึ่ง และสมมุติว่าลาวให้เจ้าไป เจ้าสิไปบ่ มันก็เบิ่งสถานการณ์เวลาของเฮา มันโอเคบ่ เฮาพร้อมบ่ คือว่าแล้วเนาะ เพิ่นก็มีลูกแน่เด้ เพิ่นสิฝากลูกไว้นำไผอีก มานี่ก็ยัง อันนี้ฮู้บ่ ข้อยนัดเพิ่นไว้ล่วงหน้าตั้งแต่บ่ายโมง ข้อยฮู้ว่า ถ้าสมมุติว่านัดเพิ่นจ่อๆ บ่ กลัวเพิ่นสิเฮ็ดนู่นเฮ็ดนี่ นัดเพิ่นไว้ล่วงหน้า เพิ่นจะได้เตรียมนู่นเตรียมนี่เด้ล่ะ บอกเพิ่นไว้ น้าสาวก็ยังบ่ทันขึ้นมา พี่น้องบอกว่าจักหน่อยจักหน่อย แต่บ่ทันละขึ้น หมู่ก็ยังบ่ทันมา บ่าวอาจก็ยังบอกว่า เออ สิออกไป สิออกไป ยังบ่มาอยู่ กว่าสิไปซื้อ พอดีล่ะเนาะ กินค่ำๆ เข้าใจ เข้าใจ อันแบบว่าเบิ่งพ่อเบิ่งแม่เป็นไปบ่ได้นี่ เข้าใจ พ่อข้อย แม่ข้อยนะ ลาวไปบ่ได้เป็นปี เพราะเสี่ยวข้อยมาเบิ่งแม่ข้อยนะ มาจากกรุงเทพฯ นะ เด้อ แม่ทั้งแพทย์ทั้งพ่อทั้งแม่นะตอนนั้น มาจากกรุงเทพฯ นะ ข้อยคือมาแต่โตได้ แม่นบ่ เสื้อผ้าของข้อยเต็มห้องก็ถิ่มเบิด ถ้ามื้อนี้บ่ได้ลงไปเอาเลย ข้อยยังคิด คุมื้อข้อยยังคิดเสียใจ เพราะว่าพ่อข้อย ข้อยยังบ่ได้มาแบบมาจับมาหยังเลย ขนาดลาวเป็นแบบแป๊บเดียว ข้อยยังคิดเสียใจคุมื้อนี่ เนาะ อีหลีได้ คนเฮา คนเฮานี่บ่ มัน เรื่องหยังก็ซ่าง มันสิมาเสียใจตอนทีหลัง คือเขาว่าแหล้วเนาะ ถ้าอยากเฮ็ดหยังให้รีบเฮ็ด คือกับพ่อกับแม่นี่ ถ้าอยากให้อิหยังเพิ่น อยากเฮ็ด เมื่อบ่มีเขาแล้ว เออ อันนี้ยอมรับได้ อันนี้ไผบอก เนี่ย สิเว้าไกลหยังนี่เด้ เพราะว่า เด็กน้อยนี่ที่ลาวมีลูกนี่ ข้อยยังคิดนำลาว เว้า ข้อยยังคิดนำลูกมัน โอ้ย มันคิดนำลูกลาวไหน ขอโทษ แบบว่า พี่น้อง แบบว่า ลูกก็ใหญ่จนได้ลูกได้เมียแล้ว เอ้า สักมื้อหนึ่งเขาสิคิดได้เด้นี่ ถ้าบ่มีแม่นะ เว้าก็เว้าได้ ถ้าเป็นเฮาบ่ ถ้าเฮาก็ ถ้ามีทรัพย์สินเฮา ถ้าแม่นคือลาว เฮาสิขายเด้ ถ้าสมมุติว่าเฮาเนาะ วินาทีตัวเองแบบนี้แหละ แบบแพงลูกได้ว่าให้ลูก บัดนี้คือว่าล่ะ คน คันสิเว้ากันเนาะพี่น้อง ความเป็นแม่ไผก็ อันนี้เฮาก็เข้าใจอยู่ ความเป็นแม่ต่อให้ลูกสิแบบจั่งใดก็ซ่าง อย่างน้อยก็ลูกหั้นนะ เออ บ่ถึงยายอ้อย คันแม่นบ่ว่าถึงยายอ้อยก็ลืมอีกแล้ว บ่เชื่อ โอ้ย เอ้า เป็นภาษา ลืมอีหยัง FC ฝากเงินมา อ่ะ ไว้ เอาอีกแล้ว ไปหาหมอ เจ้า ลืมสิได้นี่นะ เจ้าบ่สิพาไป ฮะ เจ้าสิพาไผอีก โอ้ย แต่อันเวลาเราเจ็บเราปวดเราก็ผู้ใกล้เฮือนเท่านั้นแหละ แล้วก็เขาพาไปซักยาหยังประมาณนี้นะ บุญวาสนาไผมันพี่น้องเอ้ย มีลูกก็บางคนก็มีลูกหลายก็บ่มีไผเบิ่งจักคนก็หลายอันนี้ ลาวก็มีลูกผู้เดียวก็ลูกก็บ่มาเบิ่งลาวหั้นนะพี่น้อง เว้าง่ายๆ ก็ได้ ลาวก็แต่อีตนอยู่ แต่เฮาก็จักสิซอยทางใดเนาะ เฮาก็บ่จักทางคือกัน เอา สรุปพ่อบ่าวเสือนี่ ตอนนี้ยังอยู่โรงหมอหรือว่าออกล่ะ แม่ก็พักเบิ่งอีก 2-3 มื้อก็สิได้ออกแล้วนะ เพราะว่าออกจากไอซียูเลย คือว่ามันก็เขาเจ้าอันเกษียณนั่นเอง เขาเจ้าก็ พูด เงินประกอบประกันก็มันก็แค่ส่วนหนึ่งเนาะ มันก็บ่ได้เบิด แม่น ทุกอย่าง แม่น แม่น มันบ่ได้เบิดทุกอย่าง และ ข้อยถามบ่าวแก้วอยู่ ประกันเนี่ยมันแนวใดแน่ ประกันสังคม และบัดนี้มันก็สะดวกสบายอยู่ เพราะว่ามันบ่คือบ้านนอกเฮา ถ้าเป็นหยังมามันก็ไกลเนาะ นี่คือบ้านนอกเฮาบ่ กว่าสิ บ่จักบ้านนอกเฮายังบ่ได้กินเงินเกษียณ แล้วก็แม่นอยู่ เออ แล้วก็แม่นอยู่ ชีวิต ชีวิต คือลาวอยู่ในเมือง บัดนี้มันก็สิง่ายหลายอย่างอยู่ โรงบาลอิหยังมันก็ไปมาสะดวกอยู่ อันนี้ดีเขาเฮ็ดงาน แม่น แล้วก็เฮ็ดงานรัฐ มันก็มีเข้ามาทั้งหลายอย่างเนาะ พูดถึงก็ได้นะ แต่ทางรัฐช่วยนำอีกทีเนาะ กลุ่มประกัน อย่างชาวบ้านเฮาบ่คือตาย คือเจ็บ คือตาย คือจบ เพิ่นก็ แล้ว เพิ่นก็เคยชวนซุมข้อยอยู่พี่น้อง บ่าวเสือบอกว่าไปเล่นบ้านเพิ่นตอนนั้น แม่น จนว่าสิพากันได้ไปแล้ว เออ ตอนนั้น เว้าก็เว้าเด้อ จนเฮาสิพากันไปแล้ว แต่มันก็คือว่าแหละเนาะ มันก็หลายอย่างหั้นนะพี่น้อง ต่างคนก็ต่างนู่นนี่นั่นของตัวเองเนาะ มันก็เลยมีเวลาที่บ่ตรงกัน เว้าง่ายๆ ก็ได้ ถ้าเฮาบ่พร้อมมันก็ไปยากเสี่ยว แม่นๆ ก็พุ้นแหละ เอาไว้โอกาสหน้าพุ้นแหละเนาะพี่น้อง โอกาสหน้า โอกาสข้างหน้าว่ามันสิมีเวลาบ่ นู่นนี่นั่นเนาะพี่น้อง ก็จั่งว่ากันใหม่พี่น้องเอ้ย แล้วก็คือไปงานช่วงเฮือนกับพี่น้อง ตอนแรกก็ว่าย้านน้ำขึ้นหลาย ย้านน้ำขึ้นหลาย แล้วก็เลยแบบว่าคิดว่าสิพากันไป น้ำขึ้นใดก็เสี่ยวน้ำขึ้น เฮาก็ย้าน เฮาข้ามน้ำ เฮายอมรับ เพราะว่าทางฝั่งนี่เฮือก็มันเป็นเฮือลำน้อยพี่น้อง แล้วก็เสื้อชูชีพก็บ่มี มันบ่แม่นด่านที่ใหญ่อะนะพี่น้อง ด่านที่แบบพัฒนาอิหยังขนาดนั้นนี่ ฟังเบิ่งก่อน ถ้าสมมุติว่าน้ำขึ้นหลาย เฮาก็บ่ไปนะ เฮาสิไปสะหวันเนาะ เฮาว่าจั่งใด เว้ากันนั่นนะ นั่นแหละ อยากไปอยู่ อยู่สะหวันน่ะ แต่เว้ากันว่าวันที่ 4 แม่นบ่สิไปนี่ สรุป ว่าสิไปหลายคน เอาเลยแม่เสี่ยวครับ หลายคนก็จะไปเอารถไปก็ได้ แม่เสี่ยว เอาใส่เอาเสื้อชูชีพไปนำ แม่เสี่ยวค่ำลาวสิไปนำบ่ เออ นางก็ว่าสิไป ก็ม่วนแล้วสักกันไป สาวลอย เอ้า โอ้ แม่นแล้วเนาะ สาวลอย บ่าวออยก็ ลาวก็คือสิบ่ว่างไปพร้อมกันกับเฮา มื้อนี้นะไปอันนั้น มื้อนี้นะพาลูกไปหาหมอ อยู่หมู่ ไทยพุ้น เอาติ ยังคุยกันคือเก่าแม่นบ่ คุย อ๋อ หลายคนก็ เพราะว่าหลายๆ คนคิดว่าเงียบจั่งซี้นะ เงียบ บ่แม่นเงียบ บ่ได้เงียบ เขาก็แชทลงกัน เพียงแต่ว่าเพิ่นบ่ได้ ไปฮู้แต่โดนแล้ว ฮู้แต่หลายมื้อแล้วว่าเพิ่นน่ะเบิ่งพ่อเพิ่น เบิ่งพ่อเพิ่น แต่ข้อยก็บ่ได้เว้านะ แต่ข้อยก็ตอบเม้นตอบหยังก็ข้อยก็ปักหมุดปักหยังเด้ บ่เสียเขาติดงานดูแลพ่อ พ่อป่วย เพราะก่อนหน้านั้นก็บ่ฮู้ดอกว่าพ่อเพิ่นน่ะอยู่ไอซียู เพิ่นก็บ่ได้บอก บ่ได้เว้าหยังดอก พ่อลาวอายุเท่าใดแม่เสี่ยว ฮะ พ่อลาวอายุเท่าใด จักแล้ว สิ 60 กว่า ถ้านั่งน่ะก็ผู้สัมภาษณ์น่ะก็อยู่ทางนั้น เด้อ เอาแหละ ก็สิฮู้ว่าเพิ่นอยู่โรงหมออยู่ไอซียู แต่ปกติเพิ่นก็บ่ได้บอกข้อย มีเอื้อยที่ซื้อรถให้เพิ่นนั่น บอก โทรมาเล่นนำข้อยแล้ว เอ้า อำมาลาไม่ได้ขึ้นไปเหรอ พ่อลาว พ่อเขาอยู่ไอซียูนะ โอ้ แล้วข้อยก็จั่ง เจ้า ถามเลย แต่กี้ข้อยก็บ่ได้ถามบ่ได้หยัง ลาว แต่ว่า ฮู้แต่ว่าพาพ่อไปโรงหมอแล้วก็คิดว่าพาไปแล้วก็กลับมาบ้านน่ะนะ เอาลาวบ่ได้ เพิ่นก็เว้าส่ำนั้น อ๋อ เออ ที่มาถ่ายคลิปบอกเอฟซีเนี่ย นี่ก็คือว่า อันนี้เอฟซีถามหลายเนี่ยว่าคือบ่เห็นวิดีโอคอลกับเพิ่น มาถ่ายคลิป บ่เห็นเพิ่นถ่ายคลิปอัพลงหยังประมาณนี้ เจ้าต้องขึ้นไป เยี่ยมสักอาทิตย์หนึ่งจั่งซี้ ถ้าบ่ขึ้นไปมันก็จักสิว่าจั่งใดเนาะ คนเฮามันต้องไปได้แม่เสี่ยว เอาแหละ อันนี้แม่ลาวเฒ่าส่ำใด ก็น่าจะ 10 ปลาย อ๋อ สิไล่เลี่ยกับแม่ข้อยบ่จัก เกษียณเท่าไหร่ซะ ฮะ เกษียณนะ อายุเท่าไหร่ เกษียณก็ 50 เนาะ คนถ้าเฮ็ดงานในนี่ใด ในรัฐในหยังนี่ 50 คือเกษียณทุกที่แหละ อายุ 50 50 ปลาย เกษียณมากินเงินบำนาญ เพราะว่าเห็นเพิ่นเว้าอยู่ว่าพ่อกับแม่เกษียณแต่โดนแล้ว แสดงว่าครอบครัวลาวก็ทั้งครอบครัวก็คือแบบเป็น พ่อส่วนอ้ายน่ะก็ตะกี้น่ะเฮ็ดงานรัฐ ออกจากงานรัฐแล้วก็ไปเฮ็ดงานเอกชน เฮียนคือว่าแหละเนาะ เฮียนสูงก็ได้เป็น มันดีอย่าง มันดีอย่างในอนาคต แล้วเพิ่นว่าเงินเดือนบ่สูงก็ดีก็จริง แต่ว่ามันมีค่าครองชีพนู่นนี่นั่นหลายอย่าง อย่างที่ค่าประกอบประกันนู่นนั่น มันสบายตอนแก่ ตอนเฒ่า คือเฮาบ้านนอก เฮาเฒ่ามาบ่ได้กินเงินเดือนเลยเด้อ เออ สิได้กินเงินเดือนหยัง เกี่ยวหญ้าให้งัวพุ้นแหละ เลี้ยงงัวพุ้น อยู่ป่าอยู่ดง เออ จนไปบ่ได้อีก จนวาระสุดท้ายพุ้นแหละ ก็คือซุมเฮานี่ก็ ถ้าสมมุติว่าเฮ็ดงานจั่งซี้ เฒ่าแก่มาก็ยกให้ลูกหลานเนาะ ถามว่าได้กินเงินบำนาญนำเขาบ่ เอ้า ใจเจ้าอยากขึ้นไปบ่ ถามจริง เบิ่งสถานการณ์ ข้อยก็บ่แม่นว่าอยากขึ้น อยากขึ้นอย่าง อ๋อ ถ้าขึ้นไปก็ คือธรรมดา ถ้าขึ้นไปก็ไปผู้เดียวมันก็ ยังไงก็ได้ มันนั่งเครื่องบินไปง่ายอยู่ดอก แป๊บเดียว ใส่ชุดงามๆ ขึ้นเครื่องบิน พายกระเป๋าแบบลุค บ่เก๋ แล้ว ข้อยมันบ่ได้คิดนั่นน่ะ คือเจ้า จะคิดอะไรซะ ชุดหากินข้อยน่ะเด้ ที่ย้วยไปนำน้ำหั่นนะ ลาวสิให้เข้าเฮือนอยู่บ่ล่ะ เอาตายแล้วลูกกู โอ้ย ถ้าเขาเสร็จข้อยขึ้นเครื่องบินก่อน ให้มันผ่านจุดนี้ได้ก่อน โอ้ย อยากหัวเด้อพี่น้อง มันบ่เล่นบ่หัวเด้อพี่น้อง เว้าเล่นเว้าหัว เว้านัวหัวม่วนเด้อพี่น้อง ใส่ไปนี่ว่าบ่ให้เกียรติสถานที่เขาอีก มันมีแน่นอน เออ มี อันนี้มีอยู่แล้ว แม่น เว้านัวหัวม่วนพี่น้อง ถามไถ่สารทุกข์สุขดิบเนาะพี่น้อง พ่อบ่าวเสือก็เข้าโรงหมอพี่น้อง ข้อยเคยอยู่ ข้อยเคยเฮ็ดคอนเทนต์ใส่ชุดนั่นแล้ว ไปร้านทอง เออ พนักงานเขาสิแบบใดดี บัดคิดไปคิดมาก็ย้านดราม่า ถาม ย้านดราม่าเขาว่า บ่ สถานที่ มันบ่เกี่ยว เพราะว่าต่างประเทศก็เฮ็ดหลายนะ เฮาเห็นน่ะ เขาเฮ็ดพวกทาง เขาเฮ็ดหลายอีหลี ข้อยก็ยังเห็น แต่งตัว เรื่องจริงเลย อันนี้คือเรื่องจริง อันที่จริงน่ะ เอาเงินไปฝากแหม พวกจะเอาเงินไปฝาก เออ นั่นแหละ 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 เพราะว่าใส่กระสอบเข้าไปธนาคารนะ พาย พายแบบเงินนี่แบบเป็นปึกๆ พี่น้อง โอ้ย สิเว้าหยัง คน เอาสิเว้าหยังไง แล้วสาวข้อยนี่นะ เวลาเราถอนเงิน โอ้ย กระเป๋าบัตร แล้วฉันก็ใส่เครื่องบอกของแบงค์ที่เรามีโรงงาน โรงสีใหญ่เด้ เงินละ 20 อะไรนั่น เวลาเราไปเอาเงินเข้าไปนะ เราใส่ถุงดำ กระต่าแล้วนั่นปันที่กระเป๋าบอกกระเป๋าแบงค์ กระต่าที่เจ้าไปหาเห็ดอันรอบก่อนนี่มันเสี้ยว อ๋อ กระต่าสานนั่นน่ะ กระต่าสานน่ะนะ เออ กระต่ายางน่ะ กระต่าแล้วนั่น เออ แต่ว่าถุงหิ้วไปน่ะ เงิน คือเขาว่าแหละ อย่าเบิ่งคนแต่ภายนอกเนาะพี่น้อง คือเขาว่านั่นแหละ อันนี้ก็คนรวยๆ รวยๆ นั่นใส่เสื้อขาดสิ้นขาดไป คิดเอา คิดไปพี่น้อง ถ้ากิน เดี๋ยวสิโทรตามอาติอีก พากันออกมาแล้วบ่เนาะพี่น้อง ติดตามคลิปหน้ากันแล้วกันพี่น้อง ไปแล้วพี่น้อง สวัสดีครับผม